王蓉三点式行数，积极狂操做郑多燕。日前，王蓉、黄露瑶、董立等齐齐出席夜场派对，个个着得几咁美艳啊！不过最抢镜嘅就系以三点式示人嘅黄蓉妹妹啦。黄蓉妹妹，咪你着得咁性感啊？系咪想预早宣传你嚟紧七月会退出嘅写真先？其實已經是第二年幫一個品牌做代言人咯，其實我已經是昨天開始呢已經是減少食量了，跟住今天直情是沒有吃過東西，希望今天可以有人魚線咯，不知道今天有沒有，但是平時睡覺其實都有做開 sit up 咯，希望自己的身形都變得好一點啦。雖然現在是四月啦，接下來七月都會出寫真的，所以都是無時無刻都是在這個 keep 住美好身形的狀態裡面的。今年的寫真其實因為之前那兩年已經是即性感已經去到我的底線，去到極限啦，所以我今年其實是想吸納啲女生的 fans 嘅，因為我又學緊鋼管舞啦，同埋我不嬲都有學開跳街舞嘅，所以想今年本寫真係擺跳舞嘅元素入去啦，希望可以吸納多啲女生嘅 fans 啦，同埋可能裡面咧佢會教人哋點樣去做運動啊，點樣去做啲運動係可以keep 到邊一度啊咁樣，同埋最近都興呢個鄭多燕啊嘛，希望可以做到呢個港版嘅鄭多燕嘅。